우리가 잠잘 때 코 심하게 고시는 분들 계시죠? 같이 자는 가족도 잠을 설치지만 사실 본인도, 장본인도 낮에 자꾸 피곤하고 졸고 그러기가 일쑤입니다. 이 코골이 때문에 숙면을 못 취했기 때문이잖아요. 오늘은 그래서 제가 코골이를 그냥 여러분들이 습관이라고 방치하면 안 되는 그 이유 알려드리겠습니다. 보통 우리가 잠을 잘 때 드르렁드르렁 나는 소리가 코에서 난다고 생각하실 거예요. 사실 코 고는 소리의 진원지는 이 코가 아니라 목에서 나는 거예요. 우리가 숨을 쉴 때 공기가 이 코라든지 입을 통해서 목을 이렇게 지나가게 되잖아요. 그런데 우리가 잠이 들게 되면 목 안을 넓히는 근육의 힘이 빠지게 되면서 목 안이 좁아지게 됩니다. 이렇게 넓었던 통로가 이렇게 좁아지게 되니까 이 좁아진 통로로 숨을 더 힘껏 쉬려고 하니까 어떻게 돼요? 입천장이라든지 목젖, 그리고 편도, 혀의 살들이 빨려 들어가요. 그래서 함께 떨리게 되면서 어떻게 협업을 하는 거죠. 드르렁 드르렁 이런 소리가 나게 됩니다. 그래서 지금 코골이를 제가 한번 살짝 흉내 내보시면 여러분들이 이해가 빠르실 것 같아요. 코 고는 소리 한번 같이 따라 해보실까요? 이런 소리 나잖아요. 어때요? 코가 아니라 코 안쪽으로 이어지는 입천정 그리고 목젖까지 떨리는 거 여러분 느껴지실 겁니다. 여러분도 한번 해보세요. 그리고 이 코 고는 소리 몇 번만 내도 의외로 숨이 찹니다. 왜? 공기를 세게 들이마셔야지 드렁드렁 소리가 나잖아요. 왜 코를 골게 되는지, 그리고 숨을 몰아쉬면서 코를 고는 게 정말 얼마나 힘든 일인지 여러분들이 조금은 이해되셨으리라고 생각을 해요. 이렇게 힘든 호흡을 수면 시간 내내, 잠자는 시간 내내 계속 한다고 생각을 한번 해보세요. 얼마나 피곤한 일이겠습니까? 우리가 밤사이에 이렇게 힘든 호흡을 하고도 숙면을 취하지 못했기 때문에 낮이면 졸음이 쏟아지게 되고 집중력도 떨어지게 되고 머리는 항상 띵하고 멍한 상태로 시간을 보내게 되는 거거든요. 그래서 코골이는 목 안에 숨 쉬는 통로가 좁아져 가지고 살아야 되니까 더 세게 숨을 쉬느라고 생기는 거다라고 말씀을 드렸는데, 근데 문제는 이 코골이가 심해지게 되면 아예 이 숨길이 막혀서 숨을 못 쉬는 수면 무호흡증 증상이 나타나게 된다는 겁니다. 이 수면 무호흡증이라고 하는 거는 10초 이상 숨을 쉬지 않은 무호흡, 호흡을 못하는 증세가 1시간에 5번 이상이거나 7시간 우리가 잤다 한다면 30번 이상일 때를 우리가 수면 무호흡증이다라고 정의를 합니다. 실제 코골이 환자 10명 중에 한 7명 정도가 수면 무호흡 증상을 나타내요. 수면 무호흡이라고 하는 거는 공기가 들어가는 입천장, 그리고 목젖, 이거 보여드려야 되는 거야. 그리고 편도, 그리고 혀로 통하는 숨길이 완전히 막히게 돼서 한동안 숨을 못 쉬는, 얼마나 힘들어. 이게 멈추는 그런 증상이거든요. 그러다가 하고 기침하듯이 숨을 뱉어내면서 숨을 격하게 들이쉰다든지 잠이 깨기도 합니다. 이렇게 불규칙한 숨을 쉬게 되면 우리 가족들도 걱정이 되죠. 본인도 숙면을 취하기가 어렵고 옆에서 자는 사람도 어머 이렇게 숨 안 쉬다가 큰일 나면 어쩌나. 아마 여러분 가족 중에 그러신 분들 계시면 자다가도 옆지기가 숨 안 쉬면 막 걱정이 돼서 숨 쉬나 안 쉬나 이렇게 보게 되잖아요. 저도 그런 경우가 많거든요. 중간중간 잠을 설치기도 합니다. 근데 사실 이 설치는 거에서 끝나는 게 아니라 더 큰 문제가 따로 있죠. 우리가 숨길이 팍 막히게 되면 수면 무호흡 증상이 바로 우리의 심장하고 폐에 과부하를 준다는 겁니다. 숨길이 막혀서 숨을 우리가 제대로 못 쉬기 때문에 심장하고 폐가 어떻게 돼요? 더 많은 일을 해야 될 수밖에 없겠죠. 이런 상태가 계속 지속이 되면 심박동이 불규칙해지고 심장과 폐에 과부하가 쌓여가지고 고혈압, 부정맥, 심부전 이런 증상 같은 심장 기능의 저하로 인한 질환도 유발할 뿐만 아니라 천식, 만성 폐쇄성 폐질환, 폐동맥 고혈압 이런 폐질환을 더 악화시키게 됩니다. 수면 무호흡증은 심장과 폐뿐만 아니라 의외로 많은 질병들의 위험인자로도 많이 작용을 하죠. 코골이가 가져오는 질환 첫 번째 뇌졸중입니다. 그러니까 수면 무호흡증이 간헐적인 저산소증을 야기하게 됩니다. 이런 저산소증은
혈관계 염증, 그다음에 내피세포 기능장애라든지 죽상동맥 경화증을 유발할 수 있고, 이것 때문에 뇌졸중이라든지 심근경색, 협심증, 이런 뇌를 비롯해서 우리 몸의 혈관의 다양한 합병증을 유발할 수 있습니다. 미국 심장학회 발표에 보면은 수면 무호흡증이 뇌졸중을 발생시킬 위험이 4배 정도 높일 뿐만 아니라 뇌졸중이 발생되면 뇌 손상이 더 악화되고 또 이어지는 뇌졸중의 위험을 증가시킨다고 합니다. 두 번째, 치매입니다. 실제로 수면 무호흡 증상을 가진 사람이 이거 없는 분보다 치매 발생 비율이 약 5년 정도 빨라질 수 있다는 연구 결과가 발표된 바가 있습니다. 수면 무호흡증이 있는 경우에 알츠하이머 치매의 주요 발병 원인으로 지목되는 베타 아밀로이드라는 단백질이 더 많이 침착되는 걸로 보고가 되고 있거든요. 뿐만 아니라 이 뇌로 가는 혈류가 만성적으로 감소하기 때문에 혈관계 변화를 초래할 수 있고, 또 이로 인해서 기억력이라든지 인지기능 관련된 뇌 부분의 기능적인 변화가 유발될 수 있습니다. 세 번째는 당뇨입니다. 심한 코골이는 스트레스 호르몬이죠. 콜티졸의 분비를 증가시켜서 우리 몸속의 어떤 포도당 수치를 높이고, 이로 인해서 혈당이 높아지게 되면서 당뇨 발병 위험이 높아진다는 건데요. 당뇨가 이미 있는 환자에게도 이 수면 무호흡증, 이거는 위험인자로 작용을 합니다. 수면 장애를 가진 당뇨병 환자는 이걸 갖고 있지 않은 환자보다 이 아침 혈당이 23%, 인슐린 농도가 48% 높았어요. 인슐린 내성은 수면 장애가 없는 사람에 비해서 무려 82% 높았다는 연구 결과가 있어요. 이 외에도 정확한 연관성은 밝혀지지 않았지만 수면 무호흡증이 유방암이라든지 일부 악성 종양의 발생 위험을 증가시킬 수 있다는 최신 연구 결과들도 계속 발표되고 있습니다. 물론 이 코골이와 수면 무호흡증이 반드시 이런 위험한 만성 질환을 다 유발한다는 건 아니죠. 우리가 주의해야 될 것은 코골이와 수면 무호흡증으로 오는 간헐적인 저산소증, 그리고 푹 숙면을 취하지 못하는 수면 분절이 너무 오래 축적됐을 때 이런 위험한 만성 질환들이 발생할 위험이 높아진다는 사실을 기억하시면 좋습니다. 그렇기 때문에 이 코골이는 그냥 방치해서는 안 된다는 겁니다. 반드시 신경과 같은 데 찾아가셔서 정밀 진단 받아보시는 것도 좋을 것 같아요. 다음 시간에는 이 코골이를 개선할 수 있는 방법 알려드릴게요.